กราบสวัสดีพ่อแม่พี่น้องชาวบ้านหนองแขทั้งสองหมู่ที่เคารพรักทุกท่าน พบกันมื้อนี้เช้าวันเสาร์ที่ 5 เมษายน 2568 นะคะ ก็มีข่าวมาประชาสัมพันธ์ให้พ่อแม่พี่น้องรับรู้รับทราบนำกันอยู่สามเรื่องนะคะ เรื่องที่หนึ่งนะคะ มื้อนี้นะคะ ก็เป็นมื้อเกณฑ์ทหารกองเกินนะคะ ของอำเภอธวัชบุรีนะคะ ในโซนของตำบลหนองไผ่ก็เข้าร่วมการคัดเลือกมื้อนี้นะคะ ก็ขอเชิญชวนพ่อแม่พี่น้องนะคะ ไปร่วมให้กำลังใจลูกให้กำลังใจหลานนะคะ ผู้ที่เกณฑ์ทหารภายในมื้อนี้นะคะ เรื่องที่สองนะคะ เรื่องเงิน กทบ. นะคะ ก็จะได้ปันผลก็ต่อเมื่อนะคะ สมาชิกนะคะ ส่งเอกสารแล้วก็เซ็นเอกสารครบถ้วนนะคะ เฮาก็สิได้นำเอกสารส่ง กทบ. บ่น่าสิเกินอาทิตย์หนึ่งนะคะ เงินปันผลเฮาก็สิได้เอามาปันผลให้สมาชิกนะคะ ก็จะมีคณะกรรมการนะคะ เพิ่นลงพื้นที่นะคะ ก็ขอให้สมาชิกให้ความร่วมมือนำกันนะคะ นำส่งเอกสารแล้วก็เซ็นสัญญาให้ครบถ้วนนะคะ เฮาก็สิได้ส่งเอกสารไปอำเภอ แล้วเฮาก็สิได้ปันผลไวๆ นะคะ เรื่องที่สามนะคะ มื้อนี้นะคะ ทางงานทะเบียนนะคะ อำเภอธวัชบุรีนะคะ เพิ่นก็เปิดทำการนะคะ จนถึงเวลาเที่ยงนะคะ ถ้าเกิดว่าพ่อแม่พี่น้องนะคะ สิไปเฮ็ดบัตรประชาชนหรือไปทำธุรกรรมต่างๆ นะคะ ก็สามารถไปได้นะคะ จนถึง